วัสดีค่ะ พี่น้องค่ะ ม้วนนิ้วบายศรีประยุกต์ค่ะ เตรียมงานไว้ค่ะ งานน่าจะได้ส่งประมาณสิ้นเดือน แต่ว่าเฮามีเวลาให้เฮาฟ้าวเฮ็ดไว้ เพราะว่ามันจะเสียเวลา มันจะช้า เพราะว่างานนี่ก็ ถามว่างานใหญ่บ่ บ่แม่นงานใหญ่ แต่ว่าแม่บายศรีมันหลายอัน แล้วเพิ่นเอาไปประกอบเองหั้นนะจ๊ะ เพิ่นจะไปประกอบบายศรีห้าชั้นนะคะ บายศรีห้าชั้น แล้วเพิ่นใช้แม่เก๊าหลายแม่นะคะ พี่น้องค่ะ แม่เก๊าหลายแม่ แล้วก็เพิ่นก็สิใช้เฮ็ดบายศรีพรหม บายศรีเทพพร้อมค่ะ แต่เพิ่นเอาไปประกอบเองนะคะ อันนี้จะเป็นงานริบบิ้น ฟ้าขาวค่ะพี่น้องคะ นี่แหละค่ะ นี่ พยายามเฮ็ดให้นิ้วน้อยๆ เด้อพี่น้องเด้อ เวลาเฮ็ดนิ้วนี่ เวลาเฮาเข้าช่อมันจะได้งามนะคะ พี่น้องคะ เวลาเข้าช่อมันจะได้งาม คันซุมเจ้าเฮ็ดนิ้วใหญ่นี่เข้าช่อยาก แล้วก็ช่อบ่กระชับ ช่อมันจะยืด สังเกตบ่พี่น้อง ช่อมันจะยืดแล้วมันก็จะยาว สังเกตบ่ บางคนก็ไปเอาราคาช่อบายศรีแบบว่าไปถามทางอื่นมาแล้วมาเปรียบเทียบกับของพัชชานะวะ ของเขาคือคิดราคาเท่านี้เท่านั้น พัชชาคือคิดราคาเท่านี้เท่านั้น ก็ฝีมือมันคนละเกรด พี่น้อง ข้อยเว้าตรงๆ ซะ ฝีมือมันคนละเกรด ข้อยบ่ได้ดูถูกฝีมือผู้ใดเด้อ มักของผู้ใดก็ให้สั่งของผู้นั้น พี่น้องคะ คันว่ามักฝีมือพัชชาก็จั่งสั่งของพัชชา คันมักฝีมือของเขาเจ้าก็สั่งของเขาเจ้าเนาะค่ะ ถูกกว่ากัน แต่ความละเอียด ความประณีต ความใส่ใจมันแตกต่างกัน ข้อยเว้าแค่นี้ล่ะค่ะ ก็สิเฮ็ดเอาเงินซื่อๆ นะ ก็เฮ็ดได้คือกัน แต่เฮาผัดย้านเสียหน้าเสียตา เฮาเฮ็ดบ่ได้ เข้าช่อบายศรีแบบหลวมๆ ยาวๆ หั้นนะ ช่อบายศรีประยุกต์เข้าแบบหลวมๆ เข้าแต่พอเป็นช่อแล้วก็ยาวแขนแลด บ่มีความอวบความอ้วน บ่มีมวด บ่มีทรง เฮ็ดได้บ่ เฮ็ดได้หากบ่เฮ็ด เพราะว่าหยัง มันอยากอาย มันอยากอาย ก็เลยบ่เฮ็ด พี่น้องจ๋า อันนี้บ่ได้เว้าใส่ผู้ใดเด้อ เปรียบเทียบให้ฟัง เพราะว่ามันมี FC เพิ่นมาถามว่า คือช่อแม่เก๊านี่เนาะ ประยุกต์เนาะ พัชชาสิเว้าให้ฟัง แม่เก๊าประยุกต์พัชชานะ พัชชาคิดช่อละ 40 ช่อละ 40 ผู้อื่นคิดช่อละ 35 เพราะว่าพัชชาก็คิดแพงกว่าเขา ก็มักฝีมือผู้ใดก็เอาฝีมือผู้นั้นเด้อ พี่น้องเด้อ บางเทื่อการที่มาถามเฮาแบบนี้มันก็คือการบ่มีมารยาทเด้ เจ้าไปถามราคาผู้หนึ่งมาแล้วเจ้ามาเปรียบเทียบกับของข้อย แล้วเจ้ามาว่าข้อยนี่คือคิดแพงกว่าผู้นี้ผู้นั้น ก็ให้เบิ่งเอาลวดลายมือหั้นนะ ลวดลายมือ ความละเอียด ความประณีต มันก็แตกต่างกัน พี่น้องจ๋า ความยากความง่ายมันก็แตกต่างกันหั้นนะ อันนี้เว้าให้ฟังเด้อ บ่ได้เว้าใส่ผู้ใดเด้อพี่น้องเด้อ บ่ได้เว้าใส่ผู้ใด อันนี้แค่เว้าให้ฟัง อธิบายให้ฟังว่ามันเป็นแนวนี้ คันว่ามักฝีมือข้อยแล้วจั่งสั่งของข้อย คันมักฝีมือของเขาเจ้าที่ราคาถูกกว่าก็สั่งของเขาเจ้า ก็ตามงบนำ และก็ต้องตามเนื้องานนำนะคะ เนื้องาน ความละเอียด ความแตกต่าง บัดนี้เจ้าไปประกอบเบิ่งบัดนี้ ความงามมันก็สิแตกต่างบ่ หรือว่ามันบ่แตกต่าง คันซุมเจ้าคิดว่ามันบ่แตกต่าง มันคือกัน ซุมเจ้าก็เอาราคาถูก ไปสั่งของถูก คันว่าซุมเจ้าว่ามันแตกต่างเด้ ประกอบออกมาแล้วความละเอียดความงามมันต่างกัน ก็ห่างกันบ่จักบาทก็เอาโลดพี่น้องเอ้ย ทุกอย่างมันได้ซื้อเบิด มันมีต้นทุนเบิดพี่น้อง บ่แม่นว่าใบตองนี่ปลูกอยู่ก็สิได้ของเจ้าของ บ่แม่นเด้อ ข้อยไปซื้อเขาก้านละ 3 บาท ก้านละ 3 บาท ข้อยบ่ได้ตั๋วบ่ได้ต้มเด้อค่ะ ข้อยเว้าอีหลี ใบสีก้าน มัน ใบตองก้านหนึ่งเข้าช่อแม่ ใบสีได้แม่เดียว เขาเจ้าว่าข้อยลงทุนเท่าใดซะ มันก็ต้องมีต้นทุนทุกสิ่งทุกอย่างค่ะ ฝีมือเฮานำ อันนี้มันอยู่ที่ใจล้วนๆ เด้อครับ เพราะว่าราคาใบสีนี่มันบ่ได้แม่นมาตรฐาน ว่าทั่วประเทศต้องราคาเท่านี้เท่านั้น มันบ่แม่น หนึ่ง แล้วมันอยู่ในความพอใจของเจ้าภาพ ที่เพิ่นมักผลงานของเฮา เพิ่นจั่งจ้าง สอง และความประณีตความละเอียดมันแตกต่างกันได้พี่น้องเอ้ย ของพัชชานี่พัชชาว่าสมเนื้อสมน้ำ หลายคนแนมว่าถูกไปพร้อมนะ สิเว้าแล้วก็ได้ บางเทื่อถูกก็บ่เป็นหยัง เฮาได้กำไรเล็กๆ น้อยๆ หรือว่าสิขาดทุนก็บ่เป็นหยัง ข้อยนี่เอาหน้าไว้ก่อน แต่ว่าความซื่อได้พี่น้องเอ้ย ไผสิว่าแนวใดก็อย่า ข้อยเอาหน้าไว้ก่อน อันนี้เว้าให้ฟังเด้อค่ะ อธิบายให้ฟังในมุมของพัชชา ในมุมของคนเฮ็ดใบสีหั้นนะ แต่ในมุมของผู้สร้างบางเทื่อเพิ่นก็บ่ได้คำนวณถึงแบบว่าความละเอียด ความประณีต ความสวยงาม ความแตกต่าง เพิ่นบ่ได้คำนึงถึง เพิ่นคำนึงถึงแต่ราคาอย่างเดียวหั้นนะ ก็แล้วแต่มักเนาะค่ะ มักแนวใดก็สั่งแนวนั้น บ่แม่นว่า โอ้ย จั่งแม่นเว้าคือเนาะ พัชชา จั่งแม่นเว้าบ่ง้อบ่หยังเนาะ เว้าคือว่างานหลวงงานหลาย บ่ได้แม่นงานหลวงงานหลาย เว้าความจริงพี่น้อง เว้าให้ฟัง ความจริงเป็นแนวนี้ อธิบายมานี่คือความจริงเบิด คันมักลายมือผู้นี้ก็เอาผู้นี้ มักลายมือผู้นั้นก็เอาผู้นั้น แต่ถามว่าราคามันก็แตกต่าง คันเจ้าถามแต่สองเจ้า คันเจ้าลองไปถามสามเจ้า สี่เจ้า ห้าเจ้า ราคามันก็แตกต่างกันไปเบิดซุเจ้าพี่น้อง มันบ่ได้เท่ากันเบิดดอก มันบ่ได้มีมาตรฐานตายตัวดอก คือแม่เก๊าประยุกต์นี่ แต่พัชชานะคิด 40 ไผว่าแพงแล้วก็ผ่านค่ะ ไผก็ไปเอาของถูกก็ได้ บ่เป็นหยังจ้ะ แล้วแต่มัก คือข้อยนี่ คันแม่นแพงถูกใจข้อย ข้อยก็เอา ข้อยหา ข้อยเป็นคนแนวนี้ คันถูกใจข้อยนะ ข้อยเอาโลด แม่นหยังก็ตาม สิแพงกว่าของถูกก็มี ข้อยบ่ซื้อ ข้อยมักตัวนี้ เฮ็ดแนวใดซะ คันคือข้อยดอกว่า อันนี้เว้าให้ฟัง คนเฮาความคิดมันบ่คือกันเนาะ คือชุดบวงสรวงนี่แหละ ชุดน้อยๆ เขาเจ้าเฮ็ดนิ้วโบราณธรรมดา เสียบดอกดาวเรืองธรรมดา เขาเจ้าก็ชุดละหมื่น สองหมื่นเนาะ ของเฮาก็อาจสิแพงกว่าเขา เพราะว่าของเฮานี่ มันงานคนละแบบหั้นนะ สิเว้าอะไรก็ได้ มันบ่แม่นว่างานง่ายๆ เฮ็ดเอาเงินแล้วก็แล้ว มันบ่แม่นใด เฮ็ดนี่เฮาก็อยากให้ถูกใจเจ้าภาพแหละ อยากให้ถูกใจคนมาจ้างแหน่ อยากให้ถูกใจเจ้าของพร้อม แล้วก็อยากให้ดีให้งามเบิด เพิ่นเอาไปบวงสรวง เอาไปหยังก็ให้เพิ่นดีเพิ่นงาม เพิ่นมีโชคมีชัย ให้เพิ่นอยู่ชุ่มกินเย็น เฮ็ดเบิดซุขั้นตอนนะ บ่ได้ลืมละปะถิ่มพี่น้องขา นับตั้งแต่ไหว้ครูบาอาจารย์บอกกล่าว ก่อนสิได้ตัดตองตัดกล้วยก็ได้ขอแม่ตานอกตานี ก่อนสิได้ขึ้นบายศรีก็ได้ครอบแม่บายศรี เฮ็ดทุกอันทุกแนวให้มันถูกต้องตามหลักนะคะ มันคือความเชื่อของคนเฮ็ดบายศรีนะคะ เฮ็ดไปแล้วก็ดีก็งาม บ่แม่นว่าจับใบตองมาก็ฟ้าวเฮ็ดโลด เป็นธุรกิจควัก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 โลด อันนั้นมันก็แล้วแต่บุคคลนะคะ บ่ได้พาดพิงถึงผู้ใดเด้อ อันนี้เว้าให้ฟังแล้วก็อธิบายให้เอฟซีเข้าใจหั้นนะ มึงค่อยเว้าไปหลายจนอันนั้นละ ใครสนใจสเตปเปอร์ก็สั่งได้เด้อค่ะ นี่สเตปเปอร์ปากกว้างใส่ลูกได้สองแถวพี่น้องคะ ลูกคือดันออกยากแท้ ลูกสองแถวนี่ เห็นบ่ เป็นเบอร์ 10 บ่แม่นสเตปเปอร์ใหญ่ เป็นสเตปเปอร์น้อยพี่น้องคะ แต่ว่าเพิ่นใช้ดี เพิ่นใช้ทนค่ะพี่น้อง นี่ ใช้ดี ใช้ทน ใช้ได้เป็นปีค่ะ บางคนว่า พัชชา แม่ไปซื้อมา 100 กว่าบาท คือบ่คือของลูก พัชชาก็บอกแล้วว่ามันคนละเกรดพี่น้องเอ๋ย อันที่เขามาขาย 100 กว่าบาท หั้นต้นทุนมัน 60 บาท ยังบ่ค่อยสิตั๋วเฮ็ดหยัง ของข้อยอะต้นทุนมัน 170 เป็นหยังคือมาขาย 250 ซั่น ต้นทุนมา 170 ค่าส่งเด้ซะ ให้รวมส่งให้เรียบร้อยเด้ ค่าส่งก็ 50 บาทแล้วเด้ ย่า เป็นเท่าใดล่ะ สิได้กำไรจักบาทล่ะ บวกค่าส่งเข้าไป 50 บาท หักค่าภาษีอีก 3 เปอร์เซ็นต์เด้ เก็บปลายทาง 3 เปอร์เซ็นต์ก็ 7 บาทแล้วเด้ ก็ยังว่าได้กำไรตัวหนึ่งตก 20 บาท บ่ได้ตั๋วหยังวะ หักค่าภาษี หักค่ากล่อง แล้วก็หักค่าส่ง คันอยากได้ราคาถูกกว่านี้ 200 ก็ตามร้านขายเครื่องเขียน เขาเจ้าขาย 200 220 แล้วแต่ร้าน แต่ซุมเจ้าก็ได้ไปเลาะซื้อเอง คันงานเกรดนี้หั้นใด คันงานเกรด 100 กว่าบาทนั่น ต้นทุนมัน 60 เบิ่งทางนอกมันคือกันเบิด แต่เวลาใช้เนี่ยมันบ่คือ มันหนีบบ่ลง สปริงมันอ่อนนะคะ อันนี้อธิบายให้เข้าใจ บางคนบ่เข้าใจ เห็นเขาขายในแอปหั้นแอปนี่คือ 100 กว่าบาท ว่าซั่น โอ้ย เขาค่อยได้มาฮอด 60 บาทนะ เขาขายกัน 160 170 เนาะ เขาขายนะ อันที่ซุมเจ้าซื้อมาใช้นะ ต้นทุนเขา 60 บาทเนาะ เขาก็ได้กำไรบ่ได้น้อย ข้อยหั้นได้กำไร 20 บาทเลยอันนึงนะ แต่ข้อยอาศัยว่าข้อยขายหลายอันมื้อนึงนะ มื้อนึงข้อยขายได้บ่ต่ำกว่า 20 อันอยู่แล้ว สเตปเปอร์ฮะ บ่ต่ำกว่า 20 อันก็ไล่เป็นเงินก็จักบาทนะ ข้อยก็โอเคแล้ว ข้อยบ่ได้ว่าหวังร่ำหวังรวย หวังแค่มีเงินจ่ายค่าน้ำค่าไฟพี่น้องเอ้ย อันใดมันดีเฮาก็อยากมาแบ่งปันหั้นนะ แบบว่าแม่ๆ คนเฒ่าหลายคนเพิ่นใช้แต่สเตปเปอร์ปากแคบแล้ว หงุดหงิดใด หยิบบ่ลงเลย อยากฮ้ายเด้บาดนี้ หยิบแนวใดก็บ่ลง เฮ็ดแนวใดก็บ่ได้ คราวเดียวพัดลูกหย่อ คราวเดียวพัดหนีบยาก ก็เลยเอาของดีๆ มาเสนอให้ลองไปใช้เบิ่ง หัวปากมันกว้าง กว้างอีหลี แล้วเวลาใช้มันก็แตกต่าง แต่ทั้งนี้ทั้งนั้นมันขึ้นนำลูกความใด ลูกสเตปเปอร์นี่ คันเจ้าใช้ลูกสเตปเปอร์อันบ่แม่นยี่ห้อนี้นะ มันบ่ม่วนพี่น้อง ข้อยลองแล้ว ข้อยบ่ตั๋วซุมเจ้า เนี่ย ไผซื้อสเตปเปอร์หนึ่งตัว 250 ข้อยแถมลูกหนึ่งกล่องนะนี่ ซุมเจ้าไปลองแล้วเอาลูกยี่ห้ออื่นที่ซุมเจ้าใช้มาเทียบกันเบิ่ง ยี่ห้ออื่นมันเย็บบ่อยากลง จักมันเป็นแนวใด ยังว่ากับสเตปเปอร์ตัวนี้นะ คันแม่นเป็นยี่ห้อนี้มันละม้อน มันม้อน มันนุ่ม แต่ถามว่ามันมีค้างบ่ มันก็มีค้างเป็นธรรมดาเล็กๆ น้อยๆ เฮาก็เคาะออกแล้วเปลี่ยนแถวใหม่ใส่ อย่าไปเอาแถวเก่าใส่ คันมันค้างก็ได้ อย่าไปเสียดาย บางคนเสียดายก็กุมเอาแต่แถวเก่าคันใส่ โอ้ย พี่น้องเว้ายาวไปแล้วได้นี่พี่น้องจ๋า จักมาเฮ็ดเวียกให้เบิ่ง หรือว่าจักมาจ่มให้ฟังพี่น้อง 10 นาทีแล้ว ไปแล้วเด้อ ฝากแชร์แหน่เบิ่งและชื่นชอบก็ได้ ไผสนใจสเตปเปอร์ก็โทร 0936934184 เด้อพี่น้องเด้อ ส่งฟรีเก็บเงินปลายทางค่ะพี่น้องค่ะ บ่มีให้โอนเด้อ ถ้าไผบอกให้โอนแสดงว่าบ่แม่นพัชชาเด้อค่ะ